이런 거 화학병에 갖다 놓으면 원희 형이 꼭 사갔나? 원희 형이 꼭 사갔나? 그러실 수도 있겠다. 아이고 김준호 씨가 지금 집 나르면서 굉장히 연약한 모습을 좀 보였는데 어떨 때 김준호가 가장 미우새 같은지 한번 뽑아보세요. 제가 보긴 드릴게요. 1번 뽀뽀하는데 입냄새 나는 김준호. 아이고 왼손. 뒷모습 봤는데 등이 굽어있고 목살이 접힌 김준호. 3번 사업본인 김준호. 4번 데이트 때리고 꼴찌 없었다는 김준호. 딱 두 개가 1번이랑 4번이 뽀뽀예요? 키스 아니고? 뽀뽀하는데도 나. 뽀뽀하는데 어떻게 나요? 올 때, 오는데 힘쉴 때 이미 나. 그건 장이 썩은 거 아니에요? 아니,